އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް މާކަނާ ޝޯގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު މަރުޙަބާ. މިރޭ އަޅުގަނޑުމެންނާއެކު ބައްދަލު ކުރަމުން މިދަނީ ދުވަސްތަކަކަށް ފަހު ނަސީރުއްދީން. ކޮބާ ނަސީރުއްދީން؟ ނަސީރުއްދީން ބާއި އެ ވައްތަރު ކަލޭ ކިޔަނީ މިހާރު. މިހާރު އަހަރެން ކުރީގަ ވައްތަރު ބޮނދު މީހާ ނެތީ. މިހާރު އަހަރެން ބޮޑު ލާރި ހުންނަނީ. އޭ، ޒަމާންތަކަކަށް ފަހު ދޯ އެ ކޮންތާކުތަ ތި އުޅެނީ ލޮލަށް ނުފެނި؟ މިހާރު މިކޮޅު ސްޓޫޑިއޯގަ ބޭބެ ނާންނަނީއޭ. މިހާރު ހުންނަނީ އެކޮޅުގަ ހުންނަނީ. ކަލޭ އެނގެނީތަ ހިޔާ ފްލެޓް ޕްރޮވިންސް؟ ހިޔާ ފްލެޓް ޕްރޮވިންސްގަ މިހާރު ބޭބެ ކުޑަ މަސައްކަތެއް ކުރަނީ. އެހެންތަ މިހާރު ޕްރޮވިންސެއްތަ އެއީ؟ ޑާކާގެ އެކޭ މި ސައިޑްގަ ހުންނަނީ ކުޑަ ޕްރޮވިންސް، އޭތި ހުންނަނީ ހިޔާ ފްލެޓް ޕްރޮވިންސް. އޭތި ހުންނަނީ ހުޅުމާލެ ފޭސް 2ގަ. މިހާރު ބޮޑު ލާރި ލިބެނީ، ހިޔާ ފްލެޓް ޕްރޮވިންސްގަ ބޮޑު ލާރި ލިބެނީ. މިހާރު އެކަތި މުށިގަނޑު، އަހަރުމެން އެކަތި މުށިގަނޑު ހުންނަނީ ނު ބޮޑު ވައްތަރު މުށި. މި ވައްތަރު ކަލޭ ކިޔަނީ ކޮން ވައްތަރު؟ 2 ފުޓު، 2 ފުޓު. 2 ފުޓު، 2 ފުޓު. އެ ވައްތަރު މުށި އެކެއް ބޮކްސްގަ ހުންނަނީ ތިނެއް ޕީސް. ލިބެނީ 300 ރުފިޔާ ވައްތަރު. އަހަރުމެން ތްރީ ބޮކްސް އަރުވަނީ 500 ރުފިޔާ ވައްތަރު. އެހެން ވަނީ. ދެން ބޮޑު ލާރި ލިބެނީ ނު. ވަރަށް ބާރު ލާރި ލިބޭ. ކައިމެން ލާރި ނަގާ ވާހަކަ އަޑުއަހާފަ ތި ދެން ދާވަރެއް ލިބޭ ކަމެއް ނޭނގެ. ދެން ކިހިނެއް މިހާރު އުޅެނީ ދުވަހު މުސާރައެއް ގަންނަ؟ ދުވަހު މުސާރަ މިހާރު އަހަރުމެން ކިޔަނީ އެކެއް ބޮނދު 400 ރުފިޔާ. އެހެންތަ؟ އަދި ބޭބެ ކުޑަ ދޭންޖެހެނީ، ސެލަރީ ދޭންޖެހެނީ، ކާގަޑީގެ ލާރި ދޭންޖެހެނީ. ސުބުހާނައްލާ. އެ ވައްތަރު ދޭންޖެހެނީ. މިހާރު ބޮނދު މިހާ ބޮޑު މަސައްކަތެއް ކުރަނީއޭ. އެހެން ވަނީ ދޯ. މިހާރު ހުންނަނީ، މިހާރު ދުނި ރާއްޖޭގަ ހުންނަނީ ބޮނޑު އިންޑަސްޓްރީ. މިހާރު އަނެއް ކޮންބައެއް ކޮންޓްރޯލް ކުރަނީ ތިމީހުންގެ އަގުތައް އަސްލު؟ ބޮނދު ޔޫނިއަން އޮންނަނީ، ބޮނދު އީމޯ ގުރޫޕް ޔޫނިއަން އޮންނަނީ. އޭތިން ބަރާބަރު އަގު ކޮންޓްރޯލް ކުރަނީމަ އެ އަގު ހުންނަނީ. އެހެން ވަނީ ދޯ. އެ ކައިމެ އަމިއްލަ ކޮންޓްރޯލް ކޮށްގެން ތި އުޅެނީ ދޯ. މިހާރު ހުންނަނީ މަޖިލިސް މެމްބަރު އަމިއްލައަށް އަގު ކޮންޓްރޯލް ކުރަނީ. ދެން ބޮނދު މީހާ އަމިއްލައަށް އަގު ކޮންޓްރޯލް ކުރަނީ. އެހެން ހުރިހާ މީ ހުންނަނީ ސަރުކާރުގަ މަސައްކަތް ކުރަނީ ނު ސިވިލް ސާވަންޓް ވައްތަރު މީހާ. އެ މީހާ ވެސް ބޮޑު މަސައްކަތް ކުރަނީމަ ރަނގަޅު ސެލަރީ ނުދޭނީ. އެހެން މިހާރު މާނައަކީ ސިވިލް ސާވަންޓުންނަށް ދޭ އެންމެ ކުޑަ އުޖޫރައަށްވުރެސް ބޮޑުވަރެއް ކަލޭމެން ނަގަމޭ ދޯ؟ ރަނގަޅު އަހަރު ނަގަނީ ނު. މިހާރު އަހަރުން އަމިއްލައަށް އަގު ހަދަނީ. ސިވިލް ސާވަންޓް ވައްތަރު މީހާ އޭނަ ދެން ސަރުކާރުގަ ދޭ މުސާރަ މަސައްކަތް ކުރަނީ. މިހާރު ސިވިލް ސާވަންޓް ވައްތަރު މީހާ ނެތީއޭ ބޮނދު މީހާ. ބޮނދު މީހާ މިހާރު ބޮޑު މަތީ ހުންނަނީ. މިހާރު ތި ޕްރޮވިންސްގަ އުޅޭ އެންމެން އަތުގަ އޮވޭތަ ހުރިހާ ޑޮކިއުމަންޓެއް ހުއްދަޔާ ހުރިހާ އެއްޗެއް ހަމައިން ހުރޭތަ؟ ބޭނުން ނުވަނީ ނު. މިހާރު ރާއްޖޭގަ މަސައްކަތް ކުރާ މީހާ ލިބެނީ ނޯމަލް ޕާސްޕޯޓް ލިބެނީ. ދެން މަޖިލިސް މެމްބަރު ލިބެނީ ގްރީން ޕާސްޕޯޓް ލިބެނީ. އަހަރުން ބޮނދު މީހާ ޕާސްޕޯޓް ބޭނުން ނެތި. އެކަތި ވެސް ޑޮކިއުމަންޓް ބޭނުން ނެތި. އަހަރުން އަންނަނީ މަ އަންނަނީ، ދާނީ މަ ދާނީ. ގަދައޭ ކައިވެ. އޭ އަސްލުގަ ޕާސްޕޯޓެއް ވެސް އެއްޗެއް ވެސް ނޯންނަނީތަ؟ ބޭނުން ނުވަނީ، އަހަރުން ޕާސްޕޯޓް ބޭނުން ނުވަނީ. ކަލޭ ޕޮލިސް މީހާ ހިފައްޓާ ގަޑީގަ ޕާސްޕޯޓް ނެތި، ޑޮކިއުމަންޓް ނެތި، ކާޑު ނެތި. ދެން ޕޮލިސް މީހާ ގެންގޮސް ނަންނޯޓު ކޮށްލާފަ ކުޑަ ދޫކުރަނީ މާ ލީގަލް ވަނީ. އެ ހިސާބުން ލީގަލް މި ވަނީ. އެ ވައްތަރު ލީގަލް ވަނީ. ސިސްޓަމް ބޭބެ ނޭނގެނީ ދޯ؟ ބޭބެއަކަށް ނޭނގޭނެ. ބޭބެ މިއުޅެނީ މާ ދުރުގަނޑުން ތި ޕްރޮވިންސަކުން ނޫނަން މިއުޅެނީ. ބޭބެ އަހަރުން ވައްތަރު ޕްރޮވިންސް ނާންނަނީ. އައިމަ ވެސް އެކަތި ވެސް މަސައްކަތް ނުލިބެނީ. ތި ރަނގަޅު ވާހަކައެއް ތި ދެން. އެތަނެއްގަ އުޅެވޭނެ، އެތަނެއްގަ އޮންނަ ގާނޫނަކަށް ލަނބައިގެން ދޯ؟ އެތަނުގަ އޮންނަ ގާނޫނު ތި. މިތަނުގަ އުޅެވެނީ ބޮނދު މީހާ ބުނާ ގާނޫނު. އެ ވަނީ ދޯ؟ މިތާގަ ހުންނަނީ ކުރީގަ އެތާ މަޖިލިސްގެ ގާނޫނު. އެކަކު ވެސް ބުނާގޮތް ނަހަދަނީ. ނަހަދާ، ނަހަދާ. މިހާރު ނަސީރުއްދީނު، މި ވާގޮތަކީ އިހަކަށްދުވަހަކު ވަރަށް ގިނަ ދޫނިތަކެއް އެތެރެކޮށްގެން، ބުނެވޭ ގޮތުގައި މަނާ ދޫނިތަކެއް އެތެރެކޮށްގެން ކަސްޓަމުން އެބައުޅޭ އަތުލައިގަނެގެން. އެއީ ކިހިނެއް ހިނގައިގެން އުޅޭ ކަމެއްތަ؟ އެ ކަލޭ އިނގެނީތަ ކަސްޓަމްގަ ހުންނަނީ ނު ބޮޑު މީހާ. ބޮޑު ބާންޑުލީ މީހާ. އޭނަ ބޮޑު މައްސަލަ ހުންނަނީ. މިތަނުގަ މިހާރު ހުންނަނީ އިރުވާ ހަލަލާގަނީ ނު. އިރުވާ ހަލަލާގާ ގަޑީގަ އަންނަނީ ބައިވަރު ދޫނި އަންނަނީ. މަކަނާ އަންނަނީ، ގުޑުގުޑާ ދޫނި އަންނަނީ. ދެން ކޮންވައްތަރު އަދިވެސް އެ ވައްތަރު މައިގްރޭޓް ބައިވަރު ދޫނި އަންނަނީ ނު. އެކަތިވެސް ޕާސްޕޯޓް ނެތި. އެކަތިވެސް ޕާސްޕޯޓް ނެތި އަންނަ ގޮތަށް އައިސް ކުޅީގަ ޖައްސަނީ، ބީޗުގަ ޖައްސަނީ، ރިސޯޓުގަ ވޯޓަވިލާގަ ނީދަނީ. އެކަތިވެސް ގްރީން ޓެކްސް ނުދެނީ. ޓޫރިސްޓު ދެން ޓޫރިޒަމް ޓެކްސް، ޓޫރިސްޓު ޓެކްސް ވެސް ނުދެނީ. އެއްވެސް އެއްޗެއް ނުދައްކާ ދޯ؟ އެ ވައްތަރު. ވަރަށް މާރާމަ ކޮށްދޯ އެމީހުން އެ އުޅެނީ. އެ މީހާ އަދި މޯ ބޮޑު ވައްތަރު ހުންނަނީ. މިހާރު ޓޫރިޒަމް މިނިސްޓަރު ބޮއެ ހަލާކު، ކަސްޓަމް މީހާ ބޮއެ ހަލާކު. އެ ވައްތަރު ބައިވަރު ދޫނި އަންނަނީ، ބައިވަރު ދޫނި ދާނީ. އެކަތިވެސް ލާރި ނުލިބެނީ. އަނެއްކާ ލާރި ވަނުވެ މަސައްކަތެއް ކުރަނީކީ ނޫން ދޯ؟ އެހެންވީމަ އަހަރެން ބުނަނީ. އޭ، ތި ހީވަނީ މިހާރު ކަލޭ އެތެރެކޮށްގެން އުޅޭ އެއްޗެއްހެން. ތިހާ ވައްތަރު ވައްތަރުގެ ވާހަކަ ތި ދައްކަނީ. ކައެތަ އެތެރެ ކުރީ؟ އަހަރެން އެތެރެ ކުރަނީ، ހުރިހާ ދޫނި އަހަރެން ކުރަނީ ނެތި. މިހާރު އަހަރެން ގެންގުޅެނީ އެކަތި ސްޕޯޓްސް ކާރު ހުންނަނީ. ދެން ހުންނަނީ ބޮޑު ސައިކަލު. ކަލޭ އިނގެނީތަ ޑުކާޓީ ވައްތަރު؟ ޑުކާޓީ ވައްތަރު އެކަތި ސައިކަލު މަގޭ އަތުގަ ހުންނަނީ. ދެން އަހަރެން މަސައްކަތް ނިންމާލާ ގަޑީގަ ކުޑަ މަޖާކޮށްލާ ގަޑީގަ އަހަރެން ބޭނުންވަނީ އެކަތި. ކޮން ވައްތަރު ދޫނި ހުންނަނީ؟ ބޮޑު ނާގޫ ހުންނަނީނު. މަކާއޯ ވައްތަރު ދޫނި ހުންނަނީނު. އެކަތި މަކާއޯ އަހަރެން ގެންނަނީ ސީދާ ބްރެޒިލްގަ ގެންނަނީ. ދެކޮޅުގަ ހުންނަނީ ރޮނާލްޑޯ. މި ހުންނަނީނު އެކަތި ޓޫތްޕިކް ރޮނާލްޑޯ. އެ ވައްތަރު ނެތި، ބްރެޒިލްގަ ހުންނަނީނު ފަލަ ގޮލަ. ފަލަ ރޮނާލްޑޯ. އޭނަ މިހާރު ފުޓްބޯޅަ ނުކުޅެނީ. އޭނަ ކުޅޭ ގަޑީގަ ކޮންމެވެސް މީހާ އެކަތި އޭނަ ކަށިމަތީގަ ލާޑަނީ. ދެން އޭނަ އައްދޯ ކިޔާފަ ދެން މިހާރު ފުޓްބޯޅަ ނުކުޅެނީ. ތި ކިޔަނީ ކުރީގެ ރޮނާލްޑޯ ދޯ؟ އަސްލު އޮރިޖިނަލް ރޮނާލްޑޯ ކަލޭ އިނގެނީތަ؟ އިނގެނީ. ކަލޭ ކުޑައިރު އޭނަ ފުޓްބޯޅަ ކުޅެނީ. ނޭގެ. ކުޑައިރު ކަމެއް. ވަރަށް ފަހުން ކުޅުނީ. އޭނަ މިހާރު ފުޓްބޯޅަ އެއްގޮތަކަސް ނުކުޅެނީ. އޭނަ މިހާރު ކުރީ ދޯ؟ ރިޓަޔާ ކުރަނީ އެ ވައްތަރު ބޭބެ. ބޭބެ އަހަރެން ކުޑަ ކުޑަ އިނގިރޭސި ވައްތަރު ނޭނގެނީ. އުނދަގޫ ވަނީ ދޯ؟ އޭނަ ނުކުޅެނީ. ދެން އޭނަ މިހާރު ހުންނަނީ ބްރެޒިލް ގޮނޑުދޮށުގަ ފިނދާނަ ހިފަނީ، މަޅިފަތި ލަގަނީ، ބޯންޑަނަ ހިފަނީ، މަޅިފަތި ލާގަނީ. ދެން ކުޑަކުޑަ ރަތަފާ ވެސް ހިފަނީ. ބްރެޒިލްގަ ހުންނަނީ ބީޗުގަ ބޮޑު ވައްތަރު ރަތަފާ، އެ ވައްތަރު ރަތަފާ އޭނަ ހިފަނީ. އެކަމަކު. ދެން އަހަރެން އޭނަ ކާރީގަ ބުނަނީ އެކޭ މަކާއޯ ބޭބެ ފޮނުވަނީ. ދެން އެޑްވާންސް ޕޭމަންޓް ވެސް ދެނީ. ދެން އެ މަކާއޯ ކަސްޓަމް ބާއި ހިފާޓަނީ. އެ ވައްތަރު އަހަރެން ކުޑަ ރުޅި އަންނަނީ. އެކަމު ނަސީރުއްދީނު، މިހާރު ވާގޮތަކީ މަކާއޯ އެކޭ ބުނީމަ އެ މަނާ އެއްޗެއް ނޫނެއްނު. މަކާއޯ މަނާ ނެތި. މިހާރު ވާގޮތަކީ، ކަސްޓަމް ބާއި ހުންނަނީނު. ބޮޑު ބާނޑުލީ ގޯލާ. އޭނަ ކުޑަކުޑަ ލާރިކޮޅު ބޭނުންވަނީމަ އެކަތި ދޫނި ހިފާއްޓަނީ. އެއްބައި ފަހަރު ދާގަނޑު ހޮޅި ވެސް ހިފާއްޓަނީ. ދެން ކޮންމެސް މީހާ ކުޑަކުޑަ ލާރި ދޭނީ ދޯ އެ ވައްތަރު. އެކައްޗެއް ނޫނަން މޮޅަނީ ހިފާއްޓާގެން. ދެން ބްރެޒިލްގަ ހިފާ މަކާއޯ އެއީ. އޭނަ ހުންނަނީ ކުޑަކުޑަ ގޭންގްސްޓާ ވައްތަރު. އެހެން. އިންޓަޕޯލުން ބުނަނީ މީނދަ މަކާއޯ ކުޑަ ހޯލްޑް ކުރަނީ. އެ ވައްތަރު މައްސަލަ ޖެހެނީ. އެހިސާބުން ގޯސްވެގެން. ދެން އަހަރެން މައްސަލަ ނެތި، ރޮނާލްޑޯ މައްސަލަ ނެތި، ދެން އިންޓަޕޯލް ކޮން މައްސަލަ؟ ދޮގެއް ނޫނޭ ދޯ. ދެން ކީކުރަން މިކޮޅުން ދޯ ހިފާއްޓަން، އިންޓަޕޯލުން ހިފާއްޓަން ޖެހޭ ދޯ؟ އިންޓަޕޯލުން ހިފާއްޓަން ޖެހެނީނު. މިތާ ކަސްޓަމްގަ ކާކު ހުންނަނީ؟ އޭނަ ކޮން އިންޓަޕޯލުން ދޯ އެމީހުން ދޯ ހިފާއްޓަން ޖެހޭނެ އަސްލު. އެ ވައްތަރު ބޮޑު ބޮއެ ހަލާކު އަހަރެން ކިޔަނީ. ރަނގަޅު ނަސީރުއްދީނު ބުންޏަސް ތީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް. މިހާރު އެ ގުރާ މިތަނުގަ ކީއްކުރަނީ؟ އެއްވެސް ގޯސް ކަންތައް ނުކުރަނީނު. ނޭގެ. ނުކުރަނީ. އެ ގުރާ އަދި މިކޮޅަށް ނުވެސް އަންނަނީ. އެހެންވީމަ އޭނަ ގޯސް ކަންތައް ނުކުރަނީ. ދެން އިންޓަޕޯލް ކޮން މައްސަލަ؟ އަދި އިންޓަޕޯލް މައްސަލަ ހުންނަނީމަސް މިކޮޅު ކަސްޓަމް ކޮން މައްސަލަ؟ ކަސްޓަމްއާ ބެހޭ ކަމެއް ނޫނެއްނު. މިތަނުގަ ބައިވަރު ވައްކަން ކުރަނީ، ބައިވަރު ކޮރަޕްޝަން ހުންނަނީމަސް ޕޮލިސް ވެސް މައްސަލަ ނެތި. ދެން ކަސްޓަމް ކޮން މައްސަލަ؟ ތިވެސް މުޅިއަކު ދޮގު ވާހަކައެއް ނޫން. ނަސީރުއްދީނު ބުންޏަސް ދެން ރަނގަޅު ވާހަކައެއް ވާނީ ހަމަ ރަނގަޅު ވާހަކައަކަށްތާ ދޯ. ދެން މިހާރު ބޮންދު ގެންނަންޗި ނުހުއްޓުވެނީ. މިހާރު ކަލޭ އިނގޭތަ ގާނޫނު މަތީގަ ހުންނަނީ ދެ މީހާ ހުންނަނީ. ކުރީގަ ފަސްޓު މާރިޔާ ހުންނަނީ ގާނޫނު މަތީގަ ކޮށްޅަ. ދެން މިހާރު ބޮންދު މީހާ ހުންނަނީ ގާނޫނު މަތީގަ. އަހަރުމެން ބޮންދު މީހާ ގާނޫނު ނުހިނގަނީ. އެހެން ވަނީ ދޯ؟ ރަނގަޅު ވާހަކައެއް. އެ ކޯޗެއް ދާނީ؟ ކިހިނެއްވީ، ކިހިނެއްވީ؟ މިތާކަށް މީދާ ހުންނަނީތަ ބާއި؟ މާ މީދާ ހުންނަނީ. ވަރަށް އުނދަގޫ ބޮޑު އެއްޗެއް ތީ. ފައިމަތީގަ ދަނީ މީދާ. ޔާންޓެ ގެންގުޅޭ، ޔާންޓެ އޮޅުކޮށްގެން ގެންގުޅޭ އެއްޗެއް. އޭނަ މަކާއު ނުލިބެނީތަ އޭނަ މީދާ ގެންގުޅެނީ؟ މީދާ ވަރަށް ރީތި މީދަލެއް އިންނަ. އޭ، މީދާގެ ވާހަކަ ދެއްކީމަ މި ހަނދާންވީ އިހަކަށްދުވަހު ކަލޭ އިނގޭތަ މިއުޅެނީ ރާއަތޮޅު ވާދޫ. އެރަށުގަ ބަޔަކު މީދާ ހިފުމުގެ މުބާރާތެއް ބޭއްވިއްޔޯ. ކަލޭ ނުދަންތަ އެތާކަށް؟ ބޮރޮބޮރު ދަނީނު. ބޭބެ ދަނީ، ބޭބެ ހިފަނީ ބޮރޮބޮރު ތިން މީދާ. 1 މިލިއަން ލިބެނީ ބޭބެ، 1 މިލިއަން. މާކަމަށް ތީ ކޮންކަހަލަ މީދަލެއްކައި ތި ހިފީ؟ އޭ ހުންނަނީ ކަލޭ އިނގެނީތަ އެކެއް މީދާ ހުންނަނީ ޕީއެޗްޑީ. ދެން އަދި ހުންނަނީ ބޯކޮށާ މީދާ. އަދި ހުންނަނީ މަޖިލިސް މީދާ. އޭތި ބޮޑު އަގު ބޮޑު ވަނީނު. އެ ވައްތަރު މީދާ ހުންނަނީ. އެހެންވީމަ އެ ތްރީ މީދާ އެއްކުރަނީމަ ދެން ބޭބެ ލިބެނީ 1 މިލިއަން. ދޮގޭ ތި ހަދަނީ. ކަލޭ އިނގޭތަ؟ އަހަންނަށް އިނގޭ އެއްވަނަ ދިޔަ މީހާ 3000 ރުފިޔާކަން ދިނީ. ދެން ކޮން 1 މިލިއަނެކޭތަ ތި ކިޔަނީ؟ ފޮނިވެސް ކަނޑަން އިނގޭ މީހެއް. މިހާރު މުބާރިކު ކަލޭ ބާލަނީ. އަދި އަހަރެން ހިފަނީ ހަތަރު މީދާ ހިފަނީ. އަހަރެން ތިން މީދާ ދެނީ އެ މީހާ. އަހަރެން ފަހުން އެކެއް ހަތަރު މީދާ އަހަރެން ދޫކޮށްލަނީ. އެ ހަތަރު ވަނަ މީދާ ހުންނަނީ ނޫން ޑްރަގް ލޯޑް. އެ ވައްތަރު މީދާ ހުންނަނީ. ދެން އެ މީހާ ބުނަނީ ބާއި އަހަރެން ދޫކޮށްލަނީމަ ކަލޭ 1 މިލިއަން ދޭނީ. ދެން އަހަރެން ދޫކޮށްލާ ގަޑީގަ އޭނަ 1 މިލިއަން ދީފަ އޭނަ ދާނީ. އެ ވައްތަރު އަހަރެންނަށް 1 މިލިއަން ލިބެނީ. އޭ، އެކަމު ހިމާޔަތްކޮށްފަ ހުރި އެއްޗެއް ނޫން ތީ. މީދާ ހިމާޔަތް ކުރަނީތަ؟ އަހަރެން މަރަނީ ބައިވަރު މީދާ. ސުބުހާނައްލާ ކައޭ. ނަސީބެއްނު އީޕީއޭ ނޭނގޭކަން. ނެތީ، މިހާރު ހިމާޔަތް ކުރަނީ އެކަތި މީދާ. އޭނާ ހުންނަނީ މި ކަލޭ ދަންނަނީތަ؟ މި ކަލޭ އިނގެނީތަ؟ ކަލޭ ނޭނގެނީ ދޯ؟ ކަލޭ މުނިކާފަ އިނގެނީ. ހުންނަނީ ތޫނޑޫ ހަސަން. ކުރީގަ ހުންނަނީ އެކެއް ލެޖެންޑް ހުންނަނީ ތޫނޑޫ ހަސަން. އެ ތޫނޑޫ ހަސަން ކާރިގަ ލާގަނީ މީދާ ހިމާޔަތް ކުރަނީ. ތޫނޑޫ ހަސަން ގޭގަ އުޅޭ މީދާ ހިމާޔަތް ކުރަނީ. އެހެން މީދާ ހިމާޔަތް ނުކުރަނީ. އެ ގޭގަ ހުންނަ ހުރިހާ މީދާތައް ވާކަރުމަތިން ދަނީ. އޭތި ދަނީ ވާކަރުމަތީގަ. ކަލޭ އިނގޭ ދޯ އެ ވާހަކަ ވެސް. އޭތި މީ ވައްތަރު ޓައިލްސް ހުންނަނީ، މީ ވައްތަރު ސްޓޫޑިއޯ ވައްތަރު، މީ ވައްތަރު އޯމާ ބިންމަތި މި ހުންނަނީ. ކޮން ވައްތަރު މީ ލަކުޑި ކަލޭ ކިޔަނީ؟ މީ ދެން ކަރިހަން ކޮންމެ ލަކުޑިއަކަސް ޕާކޭ. ޕާކޭ ވައްތަރުގަ އޭތި ނޫދަނީ. ދަނީމެ އޭތި ފައިގަ ފޯޅުލާގަނީ. އެކަމަކު އޭ ތުނޑު ހަސަން ގޭގަ ހުންނަ މީދާ ދަނީ މާ ވާކަރުމަތީގަ ދަނީ. މިހާރު ބުނަންތަ ދޫނި ރާއްޖެއަކު ނޫޅޭނެ މީދަލެއް މިހާރު. އެކަމު ހުންނަނީނު ކުރީގަ ގައުމީ ލަވަ ހުންނަނީނު މީދާތައް ވާކަރުމަތީގަ ދާނީ. މީހުން ތިބޭ ބިރުން ބިރުން ދާނީ. އެއީ ދެން ހަމަ ލަވައެކޭ ދެ. އެ ގައުމީ ލަވައެއް ނޫނޭ. މިހާރަކު ނުހުންނާނެ މީދަލެއް. މިހާރު ދޫނި ރާއްޖޭގެ ހިމާޔަތްކޮށްފަ ހުންނަ އެއްޗެއް މީދަލަކީ. ކަލޭ މީދަލޭ ކިޔާގެން އޭގަ ނަން ހަޑި ކުރަނީ. މިހާރު އެ ކިޔާ އުޅެނީ ހެމްސްޓަރ. ކޮން ވައްތަރު؟ ހާމިދު ސޭޓް ކިޔަނީތަ އޭތި؟ އޭތި ކިޔަނީ ހާމިދު ސޭޓް. މިހާރު ކިޔަނީ ހެމްސްޓަރ. މިހާރު ނުހުންނާނެ މީދަލެއް. ކަލޭ ދެން ހާދަ ހަޑިކޮށްލާން ތި އުޅެނީ. އެ ހިމާޔަތްކޮށްފަ ހުރި އެއްޗެކޭ. ކީކޭ ބުނަނީ؟ މި ވައްތަރު މޯލްޑިވްސްގަ، މި ވައްތަރު ދޫނި ރާއްޖޭގަ އުޅޭ ހުރިހާ ގޮލާ ހުންނަނީ ބޮއެ ހަލާކުވެފަ. ފޯނު ނާގަނީ، ފޯނު ނާގަނީ ކްރެޑިޓް. ގޭގަ ރެންޓު ނުދެއްކެނީ، އެކަމަކު ބޮޑު ގުރާ ގެންގުޅެނީ. ބޮޑު ގުރާ، ބޮޑު މީދާ ގެންގުޅެނީ. މީދާ ގެންގުޅެނީ. ބޮޑު ބޮއެ ހަލާކު. ބޮޑެތި މަސް ގެންގުޅޭނެ. ބޮޑު މަސް ގެންގުޅެނީ. އަދި އިނގެނީތަ ކުރީ ދުވަހު އަހަރެން ދަނީ ތާ ހުންނަ އެކެއް މަސް ފިހާރައަކަ މޯޕުލާ ގަނީ. ނެތި މޯޕުލާ ގަނީ ނެތި އަހަރެން ދަނީ އެތަނަކު ކުޑަ ޕާޓިޝަން ޖަހަނީ. ތަކަޑިގަ މިވަރު ކުޑަކުޑަ 1 އިންޗި މަސް ހުންނަނީ 400 ރުފިޔާ. ރަނގަޅެއްނު. އަހަރުމެން ގައުމުގަ ކޯރުގަ ހުންނަނީ ދޯ ބައިވަރު އެ ވައްތަރު. އަހަރުމެން ލާގަނީ ތެއްލަނީ އެ ވައްތަރު ލިބެނީ 400 ރުފިޔާ. ރާއްޖެ ގޮނޑުދޮރުން މަހެއް ހިފަން ހިލޭ ލިބޭނެ. އެކަމަކު ކައެ ރަށަކުން ނުލިބޭނެ އެ. ކައެ ކޮން ކަހަލަ ވާހަކައެއް ތި ދައްކަނީ؟ ކަލޭ އިނގެނީތަ މެކުނު؟ މެކުނަށް ނޫޅޭނެ ބަނގުލަދޭޝްއަކު އެ. ބަނގުލަދޭޝްގަ ނޫޅެނީ އެ ވައްތަރު. އެހެންވީމަ އަގުބޮޑުވާނު ބަނގުލަދޭޝްގަ. ރާއްޖޭގަ ލިބޭނެ ފުރީ. ދާ ޖަހާލީމަ ލިބޭނެ 100އިން 200 މެކުނު. މިހާރު ޝޭޚް ހަސީނާ މެކުނު ގެންދަނީމަ ކިހިނެއް ވާނީ؟ ރަނގަޅުވާނެ. އޭނަ ކާނީތަ މެކުނު؟ ތިޔަ އިނގޭނެ މިހާރު ގޮސްގެން އުޅޭ މީހާއަށް. ކާކު ދަނީ މިހާރު ބަނގްލަދޭޝްގަ؟ ދެން ބްރޭކަށްފަހު ދެން ތި ވާހަކަ ދެއްކޭނީ ދޯ. މިހާރު ބްރޭކް ނަގާ ގަޑި ލާގަނީ. މިހާރު ދެން ބްރޭކު ގަޑި ޖެހުނީއޭ. ކުޑަ ބްރޭކް ބޭނުންވަނީއޭ މިހާރު. އަނެއްކާސް ބްރޭކަށްފަހު މަރުހަބާ. ކޮބާ ކިހިނެއް ވަނީ ކޮފީ؟ ކޮފީ ނެތި އަހަރުމެން ކަނީ ބަތް. އަހަރު މޯނިންގ ބަތް ކަނީ. ދެންމެ ބަލަ ކަލޭ ބްރޭކު ނަގާ ކޮފީ ނުބޮންތަ؟ ދަނީ އެތާގަ ބަތް ނެތީމަ އަހަރެން ފެން ބޮނީ އަންނަނީ އަނބުރާލާ. އަނެއްކާސް ބްރޭކަށްފަހު މަރުހަބާ. އޭ ނަސީރުއްދީނު، މިހާރު ރަސްމީ ދަތުރުފުޅެއްގަ ނާއިބު ރައީސް ގޮއްސިޔޯ ބަނގުލަދޭޝްއަށް. ކަލޭ އިނގޭތަ؟ މަ ފޮނުވަނީނު. މަ ބުނަނީ އޭނަ އެކޮޅަށް ދާނީ. ކަލޭ ފޮނުވައިގެން އެދިޔައީ؟ އަހަރެން ފޮނުވަނީ މިހާރު. ކުރީގަ ލާސްޓް ވީކްގަ ހުންނަނީނު އަހަރެން މަންމަ ގުޅަނީ. ގުޅާ ބުނަނީ މަންމަގެ މިހާރު މިތާގަ އެކަތި ކޯލު ދަތުގަ ފާނި ކަނީ. ދެން މިހާރު ޑާކާ ސިޓީގަ ހުންނަ ހޮސްޕިޓަލްގަ އާސަންދަ ނުލިބެނީ ބާއި. އެ ވައްތަރު ބޮޑު ސަކަރާތް. ދެން އަހަރެން ގުޅަނީ ނާއިބު ރައީސް. ގުޅާ ބުނަނީ ކަލޭ މިހާރު އަވަހަށް ބަނގްލަދޭޝް ދާނީ. ޑާކާ ސިޓީގަ ދާނީ މަގޭ މަންމަ ގޮވައިގެން ހޮސްޕިޓަލް ދާނީ. ގޮއްސަ ދަތުގެ ކަންތައް ނިންމަނީ ދެން އާސަންދަ ބަރާބަރު ހުރިހާ ކަމެއް ކުރަނީ ޑާކާ ހޮސްޕިޓަލް. އެހެންވީމަ ނާއިބު ރައީސް ދާނީ އެކޮޅު. އޭ މަޑުކޮށް، މަޑުކޮށް. މިހާރު މިތާގެ ނާއިބު ރައީސް ކަލޭ މަންމަގެ ދަތްޖަހާދޭން އެދިޔައީ އަދި އެވެސް އާސަންދަ ބަނގުލަދޭޝްއަށް. ބާއި މިހާރު ބޮންދު މީހާ ބުނީމަ ދާނީ ދޯ؟ ބޮންދު މީހާ ބޮޑު ޕަވަރު ހުންނަނީއޭ މިހާރު. ބޮންދު މީހާ ޕަވަރު ހުންނަނީ ބުނީމަ ދާނީ. މިހާރު ކުރީގަ ޑިފެންސް މިނިސްޓަރު ބުނަނީ، 3 މަސް ކުރީގަ ބުނަނީ، ބޮންދު މީހާ ބައިވަރު ހުންނަނީ ޑޮކިއުމަންޓް ނެތި، މީ ވައްތަރު ބޭރު މީހާ ގިނަވީމަ ޤައުމީ ސަލާމަތު ބޮޑު ނުރައްކާ. އެ ވައްތަރު ބުނަނީ ޕަބްލިކްގަ ބުނަނީ ޓީވީގަ. އެކަމު ނުރައްކަލޭ، ފުދޭވަރަކަށް ނުރައްކަލޭ. އެހެންވީމަ ޑިފެންސް މިނިސްޓަރު އެއްވެސް ކަމެއް ނުކުރަނީ. ޗީފް އެއްވެސް ކަމެއް ނުކުރަނީ. އެކަތިވެސް ނޭހެދެނީ މީހުން. އެ އަހަރުން ބިރު ނެތިނަ ޕަވަރު ހުންނަނީ ނު އަހަރުމެން. އެ ވައްތަރު އަހަރެން ބުނަނީ. ތިބުނާހެން އޭނަ ކަލޭމެން ތިކަހަ ވާހަކައެއް ދެއްކިން ދޯ، ތިކަހަ ކަމެއް ހިނގާ ގޮއްސި. ދުވަހަކުވެސް އަޑެއް ނީވޭ ކަމެއް ކުރި ކަމެއް ނޫނިޔާ އެއްވެސް ރިޒަލްޓެއް ނުފެނޭ. ނުކުރެވޭނީ އެއްކަމެއް ވެސް ނުކުރެވޭނެ. އަހަރުމެން އިނގެނީނު ޕޮލިސް އަންނަ ގަޑީގަ ޕޮލިސް ގާޑީ ވެސް ތަޅާލަނީނު. ގާބުރި ޖަހާފަ އެއްކަލަ ހުޅުމާލޭގަ ދޭ ވެހިކަލް ތަޅާލަނީ. އެކަތި ވެސް ނެހެދެނީ. ދެން އަހަރެން ގުޅަނީ ޝޭޚް ހަސީނާ ދައްތަ މިހާރު ޕްރެޒިޑެންޓް ހުންނަނީނު. ޕްރެޒިޑެންޓެއް؟ އެތާގަ ކޮން އެތަނުގަ ޕްރެޒިޑެންޓް ހުންނަނީ. އޯ، ދެން ޝޭޚް ހަސީނާ. ޝޭޚް ހަސީނާ ދައްތަ. ދެން އަހަރެން ދައްތަ ކާރިގަ ބުނަނީ މިހާރު މިކޮޅުގެ ނާއިބު ރައީސް އަހަރެން ފޮނުވަނީ. އޭނަ ބަނގްލަދޭޝްގަ ސިމެންތި ލާގަނީ، ވެލި ލާގަނީ. ދެން އަދިވެސް އެ ޝޭޚް ހަސީނާ ދައްތަ ގޭގަ ކުޑަކުޑަ މަސައްކަތް ހުރިނަމަވެސް ކުރަނީ އަހަރެން މައްސަލަ ނެތި. ދެން ދައްތަ ބުނަނީ މީނަ ކޮން ވައްތަރު ލާރި ދެނީ. އަހަރެން ބުނީ ލާރި ދޭން ބޭނުން ނެތި. ބޮޑު މަސައްކަތް ކުރުވަނީ އޭނަ ކުޑަ ފޮށިގަނޑު އެކެއް އަނބު އަޅާފަ އަނބު ފޮށިގަނޑު ދެނީމަ އޭނަ އޯކޭ ވަނީ. އަނބު ފޮށިގަނޑެއް ދޭ. އެ ވައްތަރު ކުރިން ޕްރެޒިޑެންޓު ދަނީމަ އަނބު ފޮށިގަނޑު ދިނީމަ ޕްރެޒިޑެންޓް ހެޕީ ވަނީ. އޭނަ ފޮނުވޭނު ވެދުމަކަށް. އެ ވައްތަރު ހަދަނީ. ދެން ނާއިބު ރައީސް ދާގަޑީގަ އަނބު ފޮށި ދެނީ. ނާއިބު ރައީސް ހުންނަނީ ފޯމުލަކު ގޯލާ. ކަލޭ އިނގެނީ ފޯމުލަކު ގޯލާ އެ ވައްތަރު އޭނަ ބޭނުންވަނީ އަނބު. އަނބާ ހެދި މޮޔަވާނެ ދޯ. ލާރި ދޭން ބޭނުން ނެތީ އޭނަޔަށް. ގަދައޭ ކައިވެ. އެބަ އިނގޭ ކަންތައް ކުރަން ވާގޮތް ދޯ. މިހާރު ބޮންދު މީހާ ބަރާބަރު ސްޓަޑީ ކުރަނީ، ރިސާޗް ކުރަނީ. ކޮށްފަ ބޮންދު މީހާ. ސެއްލަ ދޯ މި ގައުމު. އަހަރުން ގައުމު ހުންނަނީ ނު މި. ކަލޭ ކޮން ވައްތަރު މި ގައުމު އަންނަނީ، ކޮން ދުވަސް އަންނަނީ؟ އަހަރުންނަކަށް ނޭނގެ. ނޭނގެނީ. ކުރީގަ މިތާ ނޫޅެނީ. ކުރީގަ މިތާ އުޅެނީ ބޮންދު މީހާ. އުޅެނިކޮން ދެން އެކަތި އަންނަނީ، ސްރީލަންކާ މީހާ އަންނަނީ. ދެން ސޯމާލިޔާ ކުޑަ ބާބުރު ވެސް ޓޫ ވައްތަރު، ތްރީ ވައްތަރު މީހާ ލާގަނީ. ދެން އެ ޕޮޕިއުލޭޝަން ގިނަވަނީ ކަލޭމެން ތި ކޮޅާ ހުންނަނީ. ބޮންދު މީހާ ވައްތަރު ނެތި. އަސްލު ކުރީގަ ދުނި ރާއްޖެ ހުންނަނީ ބަނގްލަދޭޝް. އެހެން ވަނީ ދޯ؟ ދެން ކަލޭ އިނގެނީތަ އެމެރިކާ މީހާ ނިއުކްލިއަރ ބޮމް ވައްޓާލަނީ ޖަޕާންގަ؟ އެ ގޮވާ ގަޑީގަ ކުޑަ ވައިބްރޭޝަން އަންނަ ގަޑީގަ ދުނި ރާއްޖެ މިހާރު މިތާ ސްރީލަންކާ ކާރިގަ އަންނަނީ. ބަޑިޖެހީމަ. ބަޑިޖެހީމަ ނެތި. ކަލޭ ކޮން ވައްތަރު ބޮމް ވައްޓަނީ. މިހާރު ނަސީރުއްދީނު ތާރީހު ވެސް އެބަ އިނގޭ ދޯ؟ އެކަމަ އަހަރުމެންނަށް އިނގޭ ގޮތުގަ މިތާގަ މަނިކު ގިނަވެގެން މިއުޅެނީ ބަނގުލަދޭޝް މީހުންގެ ވެސް ވަރަށް މަނިކު ގިނައެއްނު. އެހެން ކަލޭ ދައްކާ ވާހަކަ ކޮންމެސް ވަރަކަށް ދިމާވޭ އެބަ. އެއީ ދޫނި ރާއްޖޭގަ ވެސް ވަރަށް ގިނަވާނެ މަނިކު. މިހާރު ބަނގުލަދޭޝް ނަމެއް މަނިކަކީ ދޯ؟ އެ ވައްތަރު ހުންނަނީ މިހާރު ބަނގްލަދޭޝް. އަހަރުން މިހާރު އަހަރެން ދައްކާ ވާހަކަ ޕްލަސް މިތަނުގަ ހިސްޓަރީ ކުޑަކުޑަ ތާރަޒް ވަނީނު. އެ ވައްތަރު. ތާރަޒް ވަނީނު. ދިމާ ވަނީނު ދެ ވައްތަރު ސްޓޯރީ. އެ ވައްތަރު ވަނީ. ގަދައޭ ކަލޭ އިނގޭ ދިވެހި ބަސް ވެސް ދޯ؟ އޭ ނަސީރުއްދީނު، މިހާރު ދޫނި ރާއްޖޭގަ އަންހެނުންނަށް ވެރިކަން ކުރެވޭނޭ ކިޔާފަ ވަރަށް ފުއްޕާފަ އެބައުޅޭ. ވަރަށް ގިނަ މީހުން ތާއީދު ކުރޭ އެކަމަށް. އޭތި ކަލޭ އިނގެނީތަ ބޮންދު ވެސް އެ ވައްތަރު ތާއީދު ކުރަނީ. އެހެންތަ؟ މިހާރު ހުންނަނީ، މިހާރު ކަލޭ ބަލާ ކޮންތަނެއް ހުންނަނީ؟ ނޭނގެ. މިހާރު ބަނގްލަދޭޝްގަ ހުންނަނީ ހަސީނާ ދައްތަ. ދެން މިތަނުގަ އެކަތި ދައްތަ ރައީސް ކަމާން. ދެން އެ ވައްތަރު ދުނިޔޭގަ ހުރިހާ ގައުމުގަ އަންހެނާ މީހާ ޕްރެޒިޑެންޓަކަށް ހެދީމަ ކަލޭ އިނގެނީތަ ވާގޮތް؟ އޭރު ދުނިޔޭގަ ހަނގުރާމަ ނުހުންނަނީ. އެއްގޮތަކަށް ވެސް. އެއްގޮތަކަށް ވެސް އެޓޭކް ނުކުރަން ހަނގުރާމަ ނުހުންނަނީ. އޭރު ހުންނަނީ އެކަތި ކަންޓްރީ މި ވައްތަރު ކަންޓްރީ އަނގައިން ނުބުނަނީ. ހަނގުރާމަ ނުކުރަނީ. ހަނގުރާމަ ނުކުރަނީ. އަނގައިން ނުބުނަނީ، ވާހަކަ ނުދައްކަނީ. ދެން ވާހަކަ ދައްކާ ކަންޓްރީ ވެސް ދައްކަނީ. އޭ ކަލޭ އިނގެނީތަ އެ އަނެއް ކަންޓްރީ ކޮން ވައްތަރު ހުންނަނީ؟ މިހާރު އޭނަ ބޮޑު ސަކަރާތް ވަރަށް ފުއްޕަނީ. އޭނަ އެއްކަލަ ވައްތަރު ހެދުން ލަނީ މަގުމަތީގަ ދާނީ ބޮޑު ފޯނި ވަނީ. އެ ވައްތަރު އަންނަނީ. އަންހެން މީހާ ވެރިކަން ކުރަނީމަ ހަނގުރާމަ ނެތި. އެއް ކަންޓްރީ އަނެއް ކަންޓްރީގަ ވާހަކަ ނުދައްކަނީ. ކީއްކުރަން ވެރިކަމަށް އަރުވަނީ؟ މިހާރު އެ ވައްތަރު މައްސަލަ ނެތި. ކަލޭ ކުރީގަ އަހަރުމެން ހަސީނާ ދައްތަ ވެރިކަން ކުރާ ގަޑީގަ ހުރިހާ މީހުން އަބަދު ބޮޑު އެއްޗެހި ކިޔަނީ. ހާލިދާ ޒިޔާ ނިމުނީމަ އޭނަ ޖަލުގަ ދަނީ، އަނެއްކާ ހަސީނާ ދައްތަ އަންނަނީ. އަނެއްކާ ހާލިދާ ޒިޔާ ނިމުނީމަ ޖަލުގަ ދަނީ، ހަސީނާ ދައްތަ އަންނަނީ. މިހާރު ދޫނި ރާއްޖެ ކޮން ވައްތަރު؟ މިހާރު މިތަނުގަ ވެސް ގެންނަނީ އެކަތި އަންހެން ރައީސް ގެންނަނީ ހުރިހާ މީހާ ސަޕޯޓް ކުރަނީ. ރަނގަޅެއްނު. ހަމަ އެތާގަސް މިހާރު މިސާލަކަށް ބުނަންޏާ އިންޑިއާގަސް އަންހެނަކު ވެރިކަން ކޮށްފި. ކަލޭ އިނގެނީތަ މިހާރު ދޫނި ރާއްޖޭގަ ފިރިހެން މީހާ ރާނޑު ހުންނަނީ. އެހެންތަ؟ ދައްތަ ވައްތަރު މީހާ ގާޓު ހުންނަނީ. ބޮރު ބަރާބަރު ބާރު ގަދަވަނީ ދައްތަ. ކަލެއާ އަދި ރަނގަޅު މީހަކާ ނުޖެހިގެން ތިއުޅެނީ. ޖެހުނީމަ އެނގިދާނެ ތި ރަނގަޅު ކަމެއް. ނުވަނީ. މިހާރު މާރކެޓަކަށް ދިވެހި މީހާ ފުއްޕަނީމަ ކިހިނެއް ވަނީ؟ އަހަރުން ބޮންދު މީހާ ތަޅާލަނީ. މިހާރު އެކެއް މަސް އެކެއް މީހާ ތަޅާލަނީ، އެކެއް މަސް އެކެއް މީހާ އެ ވައްތަރު އަންނަނީ. އެކަމް މާރކެޓަކަށް ދައްތަ އަންނަ ގަޑި ކަލޭ އިނގެނީތަ؟ ނޭނގެ. ދައްތަ ބޮރު ފުއްޕަނީ، ބޮންދު މީހާ ކުޑަކޮށްލާފަ ދޫކޮށްލަނީ. އެ ވަޅި ދޯ؟ ކުރީ ދުވަސް އެކެއް ދައްތަ އަންނަނީ. ހުންނަނީނު ކަލޭ މަންމަ ވައްތަރު ބުރުގާ އަޅާފަ ހުންނަނީ، މުސްކުޅި މީހާ ހުންނަނީނު. އޭނަ އަންނަނީ. އައްސަ. އައްސަ ތާ ބޮންދު މީހާ ކަތި ތަރުކާރީ ފޮހޭ ގަޑީގަ އޭނަ ގޮވަނީ، އެކެއް ފަހަރު ގޮވަނީ، ދެ ފަހަރު ގޮވަނީ. ދައްތަ ރުޅި އަންނަނީނު. އެތާ ބޮޑު ޗިޗަންޑާ ނަގާ ބޮންދު މީހާ ލާޑަނީ. ޗިޗަންޑާ ތިން ބުރި ވަނީ ތާ ބިންމަތީގަ އޮންނަނީ. އެހެންތަ؟ ބޮންދު މީހާ ހުންނަނީ ހަމަ ރޮވިފަ ހުންނަނީ. އެހެންވީމަ އަންހެނުން ފުދޭވަރަކަށް ގަދައޭ ދޯ؟ ފިރިހެނުން މީހާ ނުވަނީ. ކަލޭ އިނގެނީތަ ދައްތަ ވައްތަރު ބޮރު ބާރު ގަދަވަނީ. މިހާރު ދޫނި ރާއްޖޭގަ ފިރިހެން މީހާ ޕްރިޑިކްޓް ކުރެވެނީ. ސުބްޙާނަﷲ. ދައްތަ ވައްތަރު އަންޕްރިޑިކްޓަބަލް އިނގެނީތަ މަޗާ؟ ސުބްޙާނަﷲ. ކަލެއަށް އިނގިރޭސި ބަސް ވެސް އިނގޭތަ؟ ހާދަ ގަދައޭ ދޯ ކައޭ. ނެތި އަހަރެ އިނގިރޭސި އެހާ ބޮޑު ނޭނގެނީ. ކުޑަކުޑަ ޓޫ ބަސް އިނގެނީ. ޕްރިޑިކްޓު އިނގެނީ، އަންޕްރިޑިކްޓަބަލް އިނގެނީ، އެ ވައްތަރު އިނގެނީ. ގިނަ ނޭނގެނީ. އެކަމަކު ހާދަ މޮޅޭ އިނގޭ ކައޭ އަސްލު. ދެ ބަސް ވެސް ދަސްކޮށްދޭނެ، ދަސްކޮށް އެންމެ ވަރުގަދަ ދެ ބަސް ވިއްޔަ ދޯ؟ އެ ވައްތަރު އަހަރެން ކުރީގަ ބަނގްލަދޭޝްގަ އަސާސީ ކްލާސް ނިދަނީ. ދެން އަހަރެން ހުންނަނީ ކޮން ވައްތަރު ކަލޭ ކިޔަނީ ނުކިޔަވާ މީހާ ކިޔަނީ. ލިޔަން ކިޔަން ނޭނގެނީ އަހަރެން. ދެން އަހަރެން މިކޮޅުގަ ވެސް ކިޔަވާ އެ ވައްތަރު ނުދޭނެ. އަހަރެން ދަނީ ޑިގްރީ ޕްރޮގްރާމް. ދާގަޑީގަ އެއްދުވަސް ދަސް ކުރަނީ ޕްރިޑިކްޓު، ދެވަނަ ދުވަސް ދަސް ކުރަނީ އަންޕްރިޑިކްޓު. ދެން ބުނަނީ މީ ބޮންދު ބޮޑު ގަމަރު ކަލޭ މިތަނުން ދޭ. ކަލޭ މިތަނުން ދޭ ބުނަނީ. އެހެން ވަނީ ދޯ؟ ދެން ބޭބެ ނުކިޔެވެނީ. އެހެން ވާނެ ކައޭ ރަށުގަ ވެސް އަސާސީ ކުލާހަކަށް ނުދަން ދޯ؟ ނުދަނީ. އަސްލު ދުނި ރާއްޖޭގަ ފުރުސަތު ނުހުންނަނީ. ކިޔަވާ ގަޑީގަ ހަމަހަމަ ފުރުސަތު ނުހުންނަނީ. ހަމަހަމަ ފުރުސަތު ހުންނަ ގަޑީގަ ވިލާ ކޮލެޖުގަ ބޮންދު މީހާ ވެސް ޗާންސް ދޭން ޖެހޭ. ބޮންދު މީހާ އުޅޭ އެތާގަ. ނެތި މިހާރު އަހަރު މިހާރު ސާފު ކުރަން ތިބޭނެ ބޮންދުން. ނެތި މިހާރު މޯނިންގ އަހަރު ޒިކްރާ މިސްކިތް ކާރިގަ ހުންނަނީ. މަސައްކަތް ނިންމާފަ ކުރީގަ އަހަރުމެން ރޭގަނޑު ގަޑީގަ ކުނި ލާގަނީ. ދެން އަދި ކުނި ލާގާ ނިންމާފަ 8 އޯ ކްލޮކް އަހަރުމެން ވިލާ ކޮލެޖުގަ ޗާންސް ދޭން ޖެހެނީ ދޯ ބައި. އެކަމް ޒަކީއޭ ރާއްޖޭގެ އެންމެ ފުރަތަމަ ތައުލީމީ ބިންގާއެއް އެޅީ. އޭނަ ބުނާ ގޮތުން އޭނަޔޯ އެންމެ ފުރަތަމަ އެކަން ކުރީ. ކޮން ވައްތަރު އޭނަ ބުނަނީ؟ އޭނަ ބުނަނީ ތައުލީމު ނެތީ، އޭނަ އެންމެން ބޯކަނީ. އެހެންތަ؟ އޭނަ ދެނީ ތާލީމް. ދެން އެ ތައުލީމެއްނު؟ ނެތީ، އޭނަ ކިޔަނީ ތާލީމް. އަސްލުގަ މީހާ ބޭނުންވަނީ ތައުލީމް. އެކަމް އޭނަ ދެނީ ތާލީމް. އެ ބޮޑު ދޭތި. އޭ ނަސީރުއްދީނު ކިހާ ހިސާބެއްގަ ރާއްޖެ އާ ގޮތަށް ތިއުޅެނީ؟ އޭނަ އެންމެ ކުރީގަ ބުނަނީ މިތަނުގަ ޑިމޮކްރަސީ ބޭނުންވަނީ. އޭނަ ކިޔަނީ ޑިމޮކްރާތީ. މިހާރު ހުރިހާ މީހާ ދިމާކުރަނީ، ހުރިހާ މީޑިއާގަ ދިމާކުރަނީ. އެހެންވީމަ ދެން ނިންމާމެން. ނިންމަނީ، ބޭބެ ނިންމަނީ، ނިންމަނީ، އަހަރެން ކޮން ވައްތަރު މީހާ. އޯކޭ، ވައްސަލާމް އަލައިކުމް. ވައްސަލާމް އަލައިކުމް.